พี่น้อง หลังจากน้องคอปเตอร์ ณัฐกรได้ลาลงจากหมอลำอลังการโชว์แล้ว อยู่ครบหนึ่งฤดูกาลเต็ม พี่น้องเอ๋ย กะลาลงหัวหน้านกด้วยดี บ่มีดราม่าดรามอยอิหยัง ลาวกะประกาศตรงๆ นั่นละ ว่าลาวกะยังอยู่วงการนี้อยู่ สิไปอยู่วงใดกะติดตาม พี่น้องเอ๋ย แม่ๆ บางคนกะว่าสิไปขึ้นวงใหญ่ นี่ตอนนี้มีอยู่ในใจสามวง พะนะว่านั่นนะ กะบ่รู้ว่าสิไปวงใด แต่มื้อวานนี่ไปเห็นอยู่กับหัวหน้าโจ ยมนินทร์แหม หัวหน้าโจกะว่าได้ยินข่าวว่าสิมาอยู่กับสาวน้อยเพชรบ้านแพง ว่าซั่นว่านั่นน่ะ คันมาอยู่นี่ โอ้ย แม่ๆ เพิ่นสิมอบมาลัย คล้องมาลัยให้เป็น 500,000 600,000 พุ้นนะว่านั่นน่ะ มาอยู่กะบ่แม่นว่ามาอยู่ว่าสิมาเอามาลัยอย่างเดียวเด้ ต้องมีอิหยัง ต้องมีดีเด้ ว่าซั่นว่านั่น ลาวแฮ่งหัวการค้าเนาะ หัวหน้าโจกะให้อันน้องคอปเตอร์ เอาเว้าขายของด้วยว่าซั่น เอิ้นแม่ๆ เอิ้นแม่ฮักมาซื้อด้วยว่าซั่นว่าน่ะ น้องคอปเตอร์กะไลฟ์สดขายของตั๊ว เทิงยิ้มเทิงหัว พี่น้องเอ๋ย นั่นล่ะ แต่ว่าหัวหน้าโจกะบ่ทันว่าสิเอาเทื่อเด้อ ต้องให้แสดงความสามารถก่อน พะนะว่า เราก็มารอลุ้นว่าน้องคอปเตอร์จะไปประจำวงไหนในฤดูกาลหน้า ว่าซั่นนะ สิไปอยู่สาวน้อยบ่ หรือไปอยู่วงใด นี่เห็นแม่ๆ ว่ามีวงในใจสามวงเด้ แต่ว่าไปปรากฏตัววงแรกนี่วงสาวน้อย หลายคนกะว่า อู้ น่าสิไปอยู่สาวน้อย น่าสิไปอยู่สาวน้อย พะนะว่านั่นน่ะ ผู้ลางคนกะว่า โอ้ย อันมีกระแสต่อต้าน โอ้ย อย่าไปฮับเถาะ ว่าซั่น ตอนหัวหน้าโจอันไลฟ์สดหรือถ่ายคลิปเนาะ คนกะมาคอมเมนต์อันนั้นคอมเมนต์นี่ แล้วเขาเจ้ากะเฮ็ดจังหวะกลองตลบปึกปึก อย่าไปฮับเถาะ เข้าไปอยู่กะสิดราม่าอีก เดี๋ยวกะย้ายวงนั้น แล้วกะย้ายวงนี้ หัวหน้าโจกะอ่านข้อความไป เขาเจ้ากะตีกลองตลบปึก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  น้องคอปเตอร์กะได้แต่ยิ้ม ได้แต่หัวเราะ พี่น้องเอ๋ย แต่กี้กะมีดราม่าอีหลีอยู่ แต่บัดหลังๆ มานี่ ตลอดหนึ่งฤดูกาลอยู่อลังการโชว์ไม่มีดราม่านะพี่น้อง การมีดราม่าบางครั้งมันก็มีมูลเหตุนะ แต่การมีดราม่าก็ทำให้เด็กน้อยมันเข้มแข็งนะ มีการสู้การอดการทน พี่น้องเอ๋ย แต่ผู้ใหญ่เฮาพ้อดราม่ากะยัง โอ้ย เปิ้วในหัวจิตหัวใจเนาะ อันนี้เขาเป็นเด็กน้อย เขาสามารถยืนหยัดอยู่ได้ อุ้ย แสดงว่าเขาแข็งแกร่งพอสมควร และที่สำคัญฤดูกาลที่แล้วเนี่ยไม่มีดราม่านะพี่น้องนะ คนก็อยู่อลังการโชว์ด้วยดีตลอด 1 ปี 1 ฤดูกาล นั่นแหละ ก็เห็นไปอยู่กับหัวหน้าโจ บางคนก็เชียร์เนาะ บางคนก็มีต่อต้าน พี่น้องเอ๋ย เราก็มาติดตามตอนต่อไป ไม่รู้ว่าอนาคตการข้างหน้าจะเป็นอย่างไร ไม่มีใครส่องซอดเห็นว่าน้องคอปเตอร์จะมาอยู่ไหม หัวหน้าโจจะให้อยู่ไหม ต้องรอลุ้นตอนต่อไป พี่น้องเอ๋ย หรือว่าน้องคอปเตอร์จะไปวงไหน ไปวงไหนจริงๆ แล้วนะ รอลุ้น รอลุ้น พี่น้องเอ๋ย ฤดูกาลหน้า กับศิลปิน ก็ต้องยอมรับว่าน้องคอปเตอร์นี่มีความสามารถพอสมควรดี ลำได้หลายสังวาส ลำกาฬสินธุ์ก็ได้ ขอนแก่นก็ได้ อุบลก็ได้ บัดนี้สิมาเบิ่งลายลำเพลินสิเป็นจั่งใด หมอลำเพลินสิเป็นจั่งใด ดนตรีก็เล่นหลายอย่าง เป่าแคนก็เป็น ตีกลองก็เป็น พิณก็เป็น อิเล็กโทนก็เป็น โอ้ย สุดยอด พี่น้องเอ๋ย เฮ็ดเป็นตั้งแต่หัวน้อยๆ หัวน้อยส่ำบักเด็กน้อยๆ หัวส่ำบักแข้งบักเขียพุ้น ไปลำนำย่าก็ยังว่าดังแต่น้อยๆ นั่นล่ะ เข้ามาติดตามตอนต่อไปสิเป็นจั่งใด แม่ฮักนี่หลายๆ เด้อ เชียร์เต็มที่ แม่ฮักเพิ่นก็ได้ เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ